이제 자동차 도장은 열을 이용한 건조 시대에서 빛으로 완성하는 시대, 새어나가는 전기요금, LED 빛으로 순식간의 경화, LED 블루라이트 건조기, 국내 최초로 LED 블루라이트 경화 기술을 사용화했습니다. 건조 시간 20초에서 1분이네. 전력 사용 99.9% 절감, 탄소 배출 99.9% 감소, 환경부 인증 친환경 기술, 도장 품질은 더욱 견고하고, 작업자는 더욱 편리하고, 공업사는 더 수익적입니다. 열을 줄이면 지구가 웃습니다. 자동차 도장의 새로운 표준, LED 도장 시스템. 탄소를 줄이고 수익을 높이다. 주식회사 비츠로 케미칼.